ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสาธมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุวัดพิษโสภาราม FM 102.75 เมกะเฮิรตซ์ ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในรายการนี้มีกับผมอาตมาภาพพระครูศรีสุตลังการ พร้อมทั้งพระอาจารย์พระครูปริยัติยานุการ มาทำหน้าที่ในการดำเนินรายการ โดยมีคุณสอนเป็นดำบัน ดูแลภาพและเสียงทางสถานี ในเบื้องต้นขออนุโมทนาขอบคุณญาติโยมแฟนรายการทุกท่านทุกคนที่ให้การอุปถัมภ์ทางสถานีวิทยุ เป็นต้นว่าอุปถัมภ์กองทุนหนุนกองธรรม อุปถัมภ์ค่ากระแสไฟฟ้ารายเดือนรายปี อุปถัมภ์งานการเผยแผ่ งานประพฤติปฏิบัติ งานก่อสร้างสาธารณูปการ และอุปถัมภ์งานทั่วไป บุญใดกุศลใดที่เกิดขึ้นจากการให้ธรรมะเป็นทาน ก็ยกเป็นผลเป็นพรให้ทุกท่านทุกคนได้มีส่วนแห่งบุญรับอานิสงส์ นำพาชีวิตจิตใจเจริญในทานศีลภาวนา สำเร็จผลในสิ่งที่ตั้งใจปรารถนา ในเบื้องต้นก่อนจะพูดคุยหยังกันนั้น ก็พบกับผู้ร่วมรายการอีกท่านหนึ่ง ขอกราบเมตตาครับผม กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานีวัดพิษโสภาราม คารวะพระอาจารย์พระครูศรีสุตลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่ทุกคนประจำบ้าน ทางสถานี ตลอดถึงขอความสุขความเจริญจงมีแก่ท่านอาจารย์ ธรรมะบูรณาการทางอากาศ ท่านพระครูประจำบ้าน กับผมอาตมาภาพพระครูปริยัติยานุการ รายการธรรม ขอธรรมะสาระมาพบปะพูดคุยกับผู้ฟังเป็นลำดับต่อไปครับ ครับผม ในวันสองวันผ่านมา เมื่อคืนก็พากันไปร่วมงานสมโภชพระประธาน ที่วัดถาวรยิกาวาสดอนสันพัน ทั้งผู้อำนวยการสถานี และก็ผู้จัดรายการร่วม ก็บ่ได้เข้ารายการ มื้อนี้ก็กลับมาคือเก่า สำหรับมื้อนี้ก็ได้ไปร่วมบุญงานอายุวัฒนมงคล 60 ปี ของพระเดชพระคุณหลวงพ่อเจ้าคุณพระเทพวราจารย์ เจ้าคณะจังหวัดอุบลราชธานี วัดมณีวนาราม วัดป่าน้อย จังหวัดอุบล ก็ได้ไปถวายสักการะ ไปทำโรงทาน สำหรับมื้อนี้เพิ่นก็มีสมโภชตลอดคืน เพื่อเป็นการเฉลิมฉลองอายุวัฒนมงคล ฉลองวัดนำ ก็อนุโมทนาบุญ แล้วก็ในส่วนหนึ่งก็คือโครงการบวชสามเณรทุกโครงการได้จบลง ก็เหลือลูกพระลูกเณรอยู่ศึกษาเล่าเรียนไปหลายรูปอยู่ อย่างที่เคยรายงานเบื้องต้นว่าทางศูนย์อบรมที่วัดนาคขนานนี่ก็ตอนแรกเหลือ 20 รูป นำไปถวายหลวงพ่อเจ้าคณะภาคพระพรหมวชิโรดมจำนวนแปดรูป กลับมาหนึ่งรูป เหลือเจ็ดรูป อยู่เรียนต่อนักธรรมบาลีสามัญที่วัดนาคขนานอีก 12 รูป มื้อนี้ก็ไปซื้อหนังสือ นักธรรมตรี 20 เล่ม นักธรรมโทสองเล่ม บาลีไวยากรณ์อีกเจ็ดเล่ม คาดว่าจะได้ทั้งสามอย่าง ทั้งนักธรรมบาลีและก็ปริยัติสามัญ ก็เพื่อจะได้ให้ลูกหลานได้มีโอกาส มีบั้นเวลาที่อยู่นะกับเฮาให้มี ได้ศึกษาเล่าเรียนได้มากที่สุด ก็เลยวัดใจกัน ที่สำคัญคือว่า สู้บ่ ขยันบ่ อันนี้เป็นความสำเร็จของการศึกษาเล่าเรียน พระอาจารย์มีหยังฝากเบื้องต้นรายการครับผม ครับ เป็นเรื่องรายการต้น ก็เป็นตาดีใจนำ ทาง เพราะว่าเป็นอาจารย์เป็นคนเจ้าคณะจังหวัดก็ดี ครับ ตลอดถึงว่านักเรียน บ่ว่าสิเป็นพระสงฆ์สามเณร บ่ว่าสิเป็นนักเรียนอยู่ในโรงเรียนฆราวาส มันก็มีหนังสือแจกรับทุน ครับ นอกจากเพิ่นทำบุญมาอยู่แล้ว ก็มีการแจกทุน แล้วก็ให้ข้อคิด ให้คติเตือนใจ จากนั้นมีการก็มีบุญเป็นที่ปรึกษาเจ้าคณะภาค บอกให้กำลังใจทางประชาชน แล้วก็ที่ดีใจก็เพราะว่าเพิ่นบ่ได้ปละการศึกษา โดยเฉพาะผู้ที่เป็นพระสงฆ์สามเณร บาลี เป็นมหาปริญญา มันก็นิมนต์ไปรับทุน ครับ น้อยหลายบ่ว่ากัน ผู้ละประมาณ บ่ได้ถามมันเรียบร้อย เป็นตาดีใจครับ นะ มันสนับสนุน เขาก็คำว่าหน้าที่ ครับ ที่มันวางเอาไว้ หน้าที่ของพระที่การสอน เพิ่นสอนรู้สอนแน่นอนครับ เพราะว่าได้เฮาเคยเป็น เพิ่นสอนพระไตรปิฎกในสมัยเฮาเรียนปริญญาตรี ครับ เพิ่นสอน ผู้บอกผู้สอน แล้วก็หลักธรรม โอ้ เป็น มีหลายแนว ครับ ทำไปปฏิบัติหลายเรื่องหลายราว หลักการสอนเพิ่นถูกต้องตามหลักธรรมทุกอย่าง ก็เลยเห็นว่า เออ สมกับว่ามันเป็นครู เป็นครูสอน ครับ หลักวิชาการเป๊ะทุกอย่าง โดยเฉพาะเกี่ยวกับว่าของภาษา ครับ ภาษาเพิ่นเรียนบาลี เพิ่นทำเก่า เป็นด็อกเตอร์อีก ด็อกเตอร์ทางภาษาของจังหวัด ครับ ภาษามาเอาภาษาอีสาน โดยเฉพาะนักปราชญ์คนอุบลเพิ่นมาบอกมาเก่า โอ้ ประทับใจครับ ครับ เป็นของลงมา ก็เลยมาคิดนะว่า วันนี้เนี่ยฟังแล้ว เจ้าคุณธรรมของครู โอ้ ครับ ครูว่า เอาคุณธรรมของครูมากล่าว มาเว้า เป็นการกำลังใจครูแน่ ครับ ครูหลายฝ่ายเนี่ย ครูฝ่ายฆราวาสเป็นได้ ครูทางพระเจ้าของหลวงก็เป็นได้ เขากับหน้าที่ของพระเป็นได้เหมือนกัน บวช มากล่าว ครับ แล้วก็กลับได้เลยลูกนะ หน้าที่ของพระคือเป็นผู้สอน คำว่าผู้สอนก็คือสอนมนุษย์เนี่ย สอนมนุษย์ สอนมนุษย์เนี่ย ผู้ที่ถูกต้อง วิชาที่สอน เอาเฉพาะที่เป็นครู เพราะว่าก่อนที่เป็นครูได้ ต้องมีคุณธรรม ต้องมีคุณธรรมสำหรับครู โดยเฉพาะพุทธองค์เนี่ยเพิ่นตรัสไว้ในพระสูตร ตามหลักธรรมหมวดกัลยาณมิตรตา คือธรรมมีเจ็ดประการครับ คุณธรรมของการเป็นครู บ่ว่าสิเป็นครูนักฆราวาสก็ตาม ครูเป็นพระ เป็นพระสอน พระครูผู้สอนอิหยังก็ตาม คนเราต้องมีหลักธรรมเจ็ดประการ ครับ คือข้อที่หนึ่ง ปิโย ปิโย ปิโยเป็นที่รัก ความน่ารัก ครับ ปิโยคือความน่ารัก ครู ครับ การเป็นครูเนี่ย ต้องมีคุณธรรมข้อแรก เพราะว่าต้องครูไปไหนก็ตาม ศิษย์ฮักครู สมัยก่อนๆ ที่เฮาศึกษา ก็สิได้ยินแต่ว่า โดยเฉพาะในธรรมบท ลูกศิษย์ก็สิไปเฮียนครู ครูก็มีครูเด้ อยู่อิหยังก็บ่ได้ ตักกศิลา ไป เป็นศิษยาประมุขเมืองตักศิลา ถ้าผู้ใดไปจบจากตักศิลามานี่ ถือว่าเป็นศิษย์ที่มีครูมีอาจารย์ เป็นผู้ที่มีเกียรติมียศ แม่น ชื่อเสียง มีเกียรติมียศกับเก่งครับ อย่างมื้อก่อนนี่ มหาแบงค์ที่ไปอยู่อเมริกา เขาถามว่าจบจากไสมา เรียนอยู่ไสมา บอกว่าจบจากวัดจิตโสภาราม โอ้ย เขาให้ความสำคัญขนาด อันนี้คือบารมีครูบาอาจารย์ พระเดชพระคุณหลวงพ่อเฮาคุ้มครองไปฮอดอเมริกาครับ มหาแบงค์ ครับ สราวุธ เป็นเณรร้อนฟังครับ แม่น เป็นเณรภาคร้อนเฮาครับ ครับ นี่ล่ะ แต่ว่านี่คือผู้ที่ไป ผู้ที่ประสบผลสำเร็จ อันหนึ่งที่สุดก็คือนะครับ ต้องมีความ เพิ่นว่ากับครูต้องนั่ง ต้องเป็นผู้ที่ติดต่างหากกับครู คือเขาไปหาครูแล้ว ก็เป็นผู้ที่มีความสบายใจ เขาไปหาครูแนวทาง เพราะว่าครูมีเมตตา ถ้าครูบ่มีเมตตา ศิษย์ก็สิบ่ฮักเด้ ครับ เมตตาต่อเด็ก แต่ว่าผมเคยเห็นอาจารย์เป็นคอนเทนต์นะครับ ผอ.โรงเรียน มอบใบประกาศนียบัตรให้แก่นักเรียน เรียนก็ไปทำท่ากอดคอบ้าง ยกไม้ยกมือ เห็น โอ้ ก็แสดงว่าเขานักเรียนกับครูนี่บ่แม่นธรรมดา มีความผูกพัน ผูกพันครับ หรือว่าความผูกพันกับโรงเรียน บางครูนี่เวลา โดยเฉพาะถ้านักเรียนจบตามชั้น เวลาเขาจบแล้วเขาสิหนีไป ครูบางคนนี่บอกบ่ได้นะครับ เพิ่นเว้าอยู่ใน แสดงว่าในเวทีบอกบ่ได้ ต้องนั่งฟังอย่างเดียว ครับ ใส่แว่นดำ เพราะความผูกพันมันมีครับกับเด็ก เพราะว่าผู้ใดล่ะ คันถ้าว่าลูกศิษย์ลูกหาสิจากไป โอ้ เพิ่นก็ต้องมีสิทธิ์ ความจริงน่ะคืออยากให้ลูกศิษย์ไปไกล แต่ว่าความห่วงหาอาลัย ความคุ้นเคยอยู่นำกัน ครูมีความเมตตาต่อนักเรียน นักเรียนเข้าหาครู สุดท้ายมามันก็มีความผูกพันกัน บ่อยากสิแยกห่างจากกัน แต่ว่ามันก็อยู่นำกันตลอดไปก็บ่ได้ ไปหาคือกัน ครับ แต่ว่าความผูกพันของครูนักเรียนนี่มันบ่ธรรมดาเด้ มีโลกโซเชียลหว่าง 2-3 ปีก่อนครับ พ่อครูเป็นลูกศิษย์นี่ ไปจนว่าได้ไปเป็น ผอ.เขต โอ้ ไปเป็น ผอ.เขต ก็บ่ธรรมดา โรงเรียนครับ บางครูต้องไปสอนโรงเรียน ไปพ้อครูที่เพิ่นเคยสอนเพิ่น เป็นครูสอนในโรงเรียน แต่ยังว่าได้เป็น ผอ. บ่ได้เป็น ผอ. แต่เพิ่นน่ะไปเห็นครูอยู่หั่น ฟันครูเลยเอาดอกไม้ไปกราบครู คนทั้งหลายก็ตกตะลึงว่า เอ้า เป็นหยังคือมากราบครู ผอ.เขตมากราบครูธรรมดา เออ ผอ.เขตมากราบครู เพิ่นก็บอกว่าที่นี่ ผอ.เขตได้ก็เพราะว่า ครูคนนี้ล่ะสอน เป็นครูสอน โอ้ ตกตะลึงทั้งโรงเรียนครับ โลกโซเชียลก็เอาไปสรรเสริญว่านี่คือบ่ลืมบุญคุณของครู ครับ เป็นจั่งใดก็เป็นครูตลอดไป คือว่าคือกับครูเนี่ย เป็นครูตลอดไป นี่คือเพิ่นว่ามีเมตตา ความคุ้นเคย คือฮักครู ยิ้มแย้มแจ่มใส บางครูก็ได้ กับนักเรียนบ่มีผลบ่ฮ้าย ฮ้ายก็มีเหตุมีผล ถ้ามีเหตุมีผลจั่งฮ้าย ก็แค่นี้จั่งฮ้าย ครับ สนิทสนมแน่นอน พูดจาอ่อนหวาน เว้าก็เว้าอ่อนหวาน บ่กระโชกโฮกฮาก เอาใจใส่อบรมสั่งสอนให้เกิดความรู้อย่างแท้จริง สอนเรื่องใดก็ตามต้องเอาใจใส่ สำคัญในเรื่องเอาใจใส่ ครับ ให้ศิษย์ อยากให้ศิษย์เป็นแนวใดต้องเอาใจใส่ทุกอย่าง อยากให้มีวิชาความรู้สาขาใดแขนงใดก็ต้องเอาใจใส่ เพราะว่าวิชาเป็นศาสตร์เป็นศิลป์ต่างๆ เมื่อเด็กมีทุกข์หรือว่าลูกศิษย์มีทุกข์ก็ต้องช่วยเหลือทุกอย่าง หลายแนว หลายเรื่อง หลายเรื่อง หลายอันนะครับ ที่ไปเห็นอยู่ในโลกโซเชียลก็ตาม ลูกศิษย์บางคนตกตาจน บางคนก็คิดหาครู คิดหาครู ก็ไปหาครูเลยครับ ไปขอความช่วยเหลือจากครู แล้วทีนี้ตำรวจคนหนึ่ง สมัยตะกี้เพิ่นว่า เพิ่นเรียนแล้วไปสอบตำรวจ สอบได้แล้วครับ ไปทำงาน สอบตำรวจสอบได้แล้ว สมัยก่อนเขาต้องเรียกค่า เก็บบันทึกค่าชุดค่าหยังนี่ครับ ค่าชุดค่าเตรียมการเตรียมงานของนักเรียนตำรวจ ครับ ครับ ก็บ่หลาย 900 แล้วก็ต้องมีผู้ที่เป็นข้าราชการ มียศมีสีพร้อมเด้อบัด ครับ ระดับสีพร้อมเด้อ ระดับสีหรือสีบ่ได้ก็สีเลย คือ สีเลยเนี่ย คือการ เป็นผู้ค้ำประกัน ไปรับประกันให้ คือเป็นผู้ค้ำประกันให้ ตอนนี้ผู้ที่ไปนี่พ่อแม่ก็บ่มี ญาติพี่น้องบ่มี ราชการเป็นคนที่จั่งใด๋บัด คือเด็กครู คือเด็กครู ครูสอนสมัยก่อนเป็นเด็ก เลยดันด้นไปหาครู ครูว่า โอ้ ดี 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 ครูจัดการพาไป ครับ ไปแล้วก็ไปจ่ายค่าเรียนให้ ค่าชุดค่าหยังให้ ยังบ่หลายดอกครับ 900 แต่สมัย 900 เมื่อ พ.ศ. 2040 กว่าๆ นี่บ่ธรรมดาเด้ ครูเงินเดือน 1,200 1,300 อันวางช่วง 900 บางช่วงปลายเมษาปิดเทอม มันก็มีครูมาเยี่ยม เพิ่นพาเมียพาลูกมาเยี่ยม สาเหตุที่พาเมียพาลูกมาเยี่ยม เพราะว่าในวันที่เพิ่นไปรับปริญญาน่ะ พ่อแม่ก็บ่ได้ไปนำ มีผมกับโชเฟอร์ไปเป็นผู้มอบช่อดอกไม้ให้อยู่ข้างมหาลัย เพิ่นก็เลยบ่ลืมไปเป็นครูอยู่ทางชลบุรี ได้มีครอบครัวแล้ว เมียก็เป็นครู ลูกก็ได้สองคน ก็เลยพาลูกพาเมียมากราบ เพิ่นว่าจำบ่ลืม เพราะว่าผู้ที่ไปร่วมมอบดอกไม้รับปริญญานี่ มีแต่ผมกับโชเฟอร์ อันนี้ก็คือความผูกพัน มันครั้งหนึ่งในชีวิตครับ ครั้งหนึ่งในชีวิต มันก็สิมีแล้ว คน โอ้ มันยึดติดแล้ว จั่งใด๋ก็เป็นแนวนั้นแล้ว ครับ มันแก่ มันก็คือเฮ็ดจั่งใด๋ก็บ่ลบเลือนดอก ถ้าคนบ่มีคุณธรรม เขาก็ย้อนมาหา เอาไปหา เพียงแต่ว่าเป็นหยังบางสำนัก บางวัด บางวัดนี่เพิ่นจะมีแต่ก่อนเพิ่นมีลูกศิษย์ลูกหาที่เป็นเด็กวัดครับ จากเด็กวัดแล้วไปเรียนหนังสือแล้ว จบแล้วทำการทำงาน เมื่อเขาทำการทำงานแล้วเขาก็ย้อนมาหาสำนักที่เขาเคยเรียน ครับ มาซ่อยเหลือทุกอย่าง เคย อดีตเฮาเคยเป็นศิษย์วัด ครับ เขาก็ซ่อยมา บางผู้นั้นผู้นี้เป็นครูเป็นอาจารย์ เขาก็ซ่อยครูบาอาจารย์ มันเป็นเรื่องจริงครับ ที่ผมก็ได้รับอานิสงส์จากสอนนักเรียนธรรมศึกษา ตั้งแต่ปี 43 44 ของ ณ ขณะนี้ แต่ก่อนผมมาอยู่ ผมก็เที่ยวมาสอนตอนเป็นเจ้าคณะตำบล บาดนี้พอเขาเติบโตใหญ่ไปทำงานในกรุงเทพฯ ต่างจังหวัด ตอนมาอยู่เป็นเจ้าอาวาส ไปหาผ้าป่านี่ มาสร้างวัดนี่ ขอกับลูกศิษย์ที่ธรรมศึกษานี่เด้ครับ เขาก็พากันตุ้มโฮมกันหาผ้าป่ามาสร้างนั่นสร้างนี่ ก็ยังเป็นวัดเป็นวามาพัฒนา ครับผม คือโยมนั่นแหละ เคารพอันที่สอง เคารพ สนทนา เคารพ บุคคลที่เป็นครูก็ต้องเป็นผู้ประพฤติสม่ำเสมอ ครับ โดยในฐานะความเป็นครู เป็นผู้นำแนะในการสอน เป็นผู้นำแนะในการเข้าใจต่อลูกศิษย์ลูกหา คือเฮาสอนนี่ มันสอนทุกอย่างอีหลี บางเทื่อเขาบ่มีสัมมาคารวะ บ่ฮู้จักกาลเทศะ ตลอดถึงเฮ็ดนั่นเฮ็ดนี่บ่เป็นก็ต้องสอน ตลอดถึงความรอบคอบ ความเป็นผู้ที่มีสติในการทำงาน ต้องสอนเขาเฮ็ดจั่งใด มันกว่าจะเติบใหญ่เนาะ คือกันกับพ่อแม่ดูแลลูกน้อยๆ ล่ะ กว่าสิมาเป็นผู้เป็นคน กว่าสิจักความสอนทุกเรื่อง อันนี้ก็คือกัน เฮาก็บ่ต่างกันกับเป็นครูของในโรงเรียน เป็นครูของ คือพ่อคือแม่คือกันครับ เรื่องหนักแน่นครับ เรื่องหนักแน่นกับนักเรียน สมัยที่ไปเรียนอยู่ราชธานี มันคือผ่านราชธานีกันเด็กๆ สมัยนั้น ก็ได้ไปผ่านอยู่แม่นบ่ ผ่านอยู่ครับ แม่น ผ่านยามใดก็คิดพ้ออดีตยามนั้นว่าเคยได้เข้าไปเรียน แต่ว่าตั้งแต่ออกมาเนี่ยบ่ทันได้เข้าไป ไปได้ยินครูเพิ่นคุยกัน เพราะว่าครูทั้ง ผอ. ส่วนมาก ผอ. เพิ่นคุยกัน ครับ แต่ตอนนี้คือสิเกษียณไปหลายเติบแล้ว เกษียณแล้วส่วนมากครับ ผอ. เพิ่นบอกกัน เพิ่นว่า ครูยังเป็นเท่าครู เพิ่นว่า แต่เฮาบ่คนธรรมดาเด้ ผู้ที่มีปัญญาเก่งกว่าเฮา สู้เฮาบ่ได้ เพิ่นว่า เป็นหยังคือว่าแนวนั้น ครับ โอ้ย บ่เป็นจั่งใด หมอ พวกเป็นหมอ เป็นแพทย์ เป็นหมอเนี่ย เขาเก่งกว่าครูหลายเท่า สติปัญญาเขา ครับ แต่ว่าเขารักษาคนไข้ รักษาแต่ละคน นะครับ อันเขานี่ปัญญาส่ำนี้ ความรู้ส่ำนี้ โอ้ย เขาสอนอีก 40 คน สอนพร้อมกันอีก เออ สอนพร้อมกันแต่ละเที่ยว เขาสอนนักเรียนบ่ธรรมดาเด้ นักเรียนของเขาหลายคน เขาสอนมื้อหนึ่งมื้อหนึ่งนี่ ถ้าไล่ไป โอ้ย ธรรมดาบ่ธรรมดา ก็เลยว่าแม่นแล้ว ของครูคือต้อง 40 คนเป็นอย่างน้อย จะออกมา แล้วบาดนี้มาได้ยินคนผู้หนึ่ง พ่อฝ่าย พ่อฝ่ายลาวว่า ตอนนั้นลาวเป็นพระอยู่นำกัน ลาวว่าทางญาติพี่น้อง พ่อแม่เพิ่นว่า คือบ่ไปสอบครู ให้ไปสอบครู ไปบวชพระนี่หั่นก็บ่ได้ ก็เป็นครูบ่ได้ดอก ครับ เลยว่า โอ้ย แท้เป็นครูครับ เป็นครูเบิดโลกเนี่ย ไปอบรม ไปสอน ไปให้วิทยาทาน สอนแค่บ่กี่คน อันนี้เป็นสอนให้เบิด ภาคเหนือภาคใต้ ทั่วประเทศเรา ครับ ต่อไปแล้วสอน อย่างนี้คือกัน ไปสอน สอนคน ไปสอนรับวิชาการ ไปสอนตามที่ หรือว่าเรื่องเกี่ยวกับการเป็นอยู่ ครับ คือโครงการของพระผู้นำ มันไปไปก่อน แล้วก็การเป็นครูนี่ครับ สอนทั้งกายทั้งวาจาทั้งใจ ครบหมดทุกอย่าง สำคัญเด้ ทั้งกายก็เรียบร้อย วาจาก็เรียบร้อย ใจก็เรียบร้อย นี่คือความเป็นครู เป็นผู้นำแห่งในโรงเรียน ข้อที่สาม หมายความว่า เป็นผู้น่าเจริญใจ น่ายกย่อง คือ ภาวนิโย เป็นผู้น่ายกย่อง เจริญใจ ลูกศิษย์ทุกครูนี่ ลูกศิษย์ต้องยกย่องครูเด้ เอาครูเป็นไอดอล มีครูเป็นไอดอล ครับ เพราะว่าผู้ใดล่ะ เวลาเขาไปนี่ ต้องเชื่อ แต่ว่านักเรียน ถ้าเชื่อครูแล้ว โอ้ แน่นอนครับ ครูเป็นผู้สอน ครูเป็นผู้แนะนำ มันบ่งบอกว่า นักเรียน สิ่งที่เรียน มันต้องประกอบกับว่าเคารพ การเคารพมันจะนำไปสู่การตั้งใจ ทั้งตั้งใจฟัง ทั้งตั้งใจเรียน ทั้งตั้งใจเก็บกำเอาความรู้ มันก็เกิดประโยชน์หลายกว่าบ่เคารพ บ่ยกย่อง บ่ตั้งใจ มีความเคารพ แต่ว่าสมัยก่อนเรียน มันบอกว่า ถ้าเรียนในอาจารย์ศึกษา ป.6 นะครับ ประเภทหนึ่งก็คือ ผู้บ่มีวิชา บ่มีเงินนะ มันมี วิชาของผมก็ครูอาจารย์ มันมีตัวอย่างครับ แบบว่าบ่เคารพ คือในตอนอยากได้วิชานั้น ทำท่าเคารพ แต่ว่าใจจริงคือดูถูกดูหมิ่นก็มีเด้ เพิ่นมีอาจารย์ที่สอนวิชาปลูกบักม่วงให้ได้กินหมากภายใน 10 นาที แต่อาจารย์น่ะเป็นคนทุกข์คนยาก อยู่หัวไฮ่ปลายดอน แต่ว่ามีวิชา ลูกศิษย์นี่ก็อยากได้วิชานี่ไปเรียน พอเรียนจบแล้วอาจารย์สั่งความไว้ว่า ถ้าหากว่าผู้ใดถามว่าผู้ใดเป็นอาจารย์ ให้บอกตามความเป็นจริง อย่าไปโกหก อย่าสิไปอายว่าอาจารย์ทุกข์ยากลำบาก ปรากฏว่าไปเป็นคนสวนให้พระราชา บัดพระราชามาเที่ยวสวน อยากกินบักม่วง หาบักม่วงกินบ่ได้ นี่ก็คิดพ้อวิชา ก็เอามา บักม่วงไปปลูก แล้วก็หดน้ำ โตออกดอกออกผลได้บักม่วงสุกถวายพระราชา พระราชาก็ประทับใจว่า โอ้ เจ้าได้วิชานั้นมาแต่ไส เขาก็เพิ่งเห็น ก็เลยถามว่าอาจารย์เจ้าเป็นไผ อยากอายที่จะตอบว่าอาจารย์เป็นคนทุกข์คนยากอยู่บ้านนอกคอกนา ก็เลยว่าจบจากอาจารย์ทิสาประมงเมืองตักกศิลา ตัวพระราชาครับ มนต์เสื่อมครับ ปรากฏว่าพระราชาอยากกินบักม่วงเลย ทันทีเฮ็ดให้บ่ได้บัด คิดพ้อคำสั่งของอาจารย์ กลับไปขอขมาโทษอาจารย์ ขอเรียนวิชาใหม่ อาจารย์ว่าเบิดแล้ว ว่าซั่น เรียนอีกบ่ได้แล้ว ได้เทื่อเดียว นี่ก็มีครับ ครับ แล้วเพิ่นว่าต้องยกย่อง ครับ ยกย่องครู ยกย่องอาจารย์ ตักกศิลา ณ ปัจจุบัน ประเทศ กับกาบางที ครับ มันมีดีเลยครับ สังฆเถระครับ ปฏิบัติสถานนะครับ การสถาน ณ ปัจจุบันนี่บ่ ครับ ณ ปัจจุบันนี่ดีเลยครับ ผมเป็นคนเอาเลย สำนักสังฆเถระก่อน คือจั่งที่เฮาไปข้างกรุงราชคฤห์ นาลันทานี่ก็เป็นตักกศิลาแห่งใหญ่คือกัน ครับ เหมือนเป็นตักกศิลา เป็นสถานที่เรียน พาราณสี พาราณสีเมืองเก่าที่สนุก ครับ ในเรื่องพาราณสี เพิ่นบอกว่าเป็นเมือง อันที่สี่ วัดตา วัดตาคือที่ระเบียบ หมายความว่าทำตนให้เป็นมงคล มีความเคารพ รักษากฎระเบียบแบบแผน ผู้ที่เป็นครูต้องมีกฎมีระเบียบ มีแบบ มีแผนเนี่ย เป็นหยังก็ต้องมีระเบียบ มีแบบ มีแผน ครับ ถ้าบ่มีระเบียบ บ่มีแผน บ่ได้ ต้องเฮ็ดให้มันคือ เป็นสมุผู้ที่สมุต้องมีว่านะ เป็นเห็นหลวงพ่อเนาะ หลวงพ่อ เพิ่นว่าหลวงพ่อศรีสะเกษ พ่อเพิ่น เจ้า เฮ็ดบ่คือ เป็นผู้พัฒนาอาจารย์เขา เฮ็ดบ่คือ ย่างก็บ่คือ เฮ็ดหยังก็บ่คือครูบาอาจารย์ เฮ็ดจั่งใดหลวงพ่อก็ เป็นผู้พัฒนา เฮ็ดแนวใด ย่างไปผู้พัฒนา ย่างแนวใด เพิ่นว่า ฉันเป็นผู้พัฒนา ฉันแนวใด เพิ่นว่า เพิ่นเว้านำ แต่ว่าก็คือ บุคลิกบ่คือ บุคลิกของไผของมัน แต่ว่าบุคลิกนี่ บุคลิกของพระครูเป็นแนวใดแน่เนาะ บุคลิกของเจ้าคุณ บุคลิกของครูบาอาจารย์ โอ้ จั่งใด มันคือยากเลยตัวนี้ ครับ แต่ว่าระเบียบแบบแผนตรงนี้ครับ ระเบียบแบบแผนก็คือกฎกติกามารยาท ก็ต้องมี ถ้าเราผิดในกฎระเบียบ กฎแผน ก็ต้องว่ากล่าวตักเตือน อันนี้ต้องมีแน่นอน ลูกศิษย์ก็ต้องควบคู่ ครูแบบใด ศิษย์ก็ต้องเป็นแบบนั้น ชัดเจนเด้ ศิษย์กับครู ศิษย์ต้องทำตามครู ครูเป็นคนเนี่ย เป็นผู้มีระเบียบแบบแผน นักเรียนก็ต้องมีระเบียบแบบแผนคือกัน แต่ก่อนนี่ครูมันต้องรักษาครู ในลักษณะของครู ใส่แว่นตา มองข้ามแว่นตา ถือไม้เรียว ครูเป็นแนวนั้นได้แต่ก่อน ครับ ครูแต่ก่อนถือไม้เรียวเด้ บอกฟังเลย แต่ฟาดเด้ ปิดใส่เด้ ครูสมัยก่อน แต่สมัยผมปัญหาเขียนแล้วไป ยังไม่ ปัตตา ข้อที่ห้า วัจนกโม อดทนต่อถ้อยคำ บางเทื่อบางทีนี่มีเด้ครับ วัตตานี่เป็นนักพูด เป็นผู้ที่ฉลาดในการใช้คำเว้านำ ครับ เป็นระเบียบ ครับ ทุกอย่างเลยนะครับ เว้ากันแบบนั้นครับ วัจนกโมนี่อดทนต่อถ้อยคำ คือในครั้งถูกดูถูกดูหมิ่น ว่าเป็นเรื้อจ้าง ทุกอย่างครับ เป็นเรื้อจ้าง เป็นอิหยังนั่นแน่ เว้าแล้วแต่สิเว้า คือทำลายน้ำใจ ทำลายน้ำใจครู ครับ ครูก็พร้อมที่จะฟัง แล้วก็ให้คำแก้ไข คำปรึกษา ให้คำแนะนำ บ่เบื่อ ครับ แล้วก็พยายามบ่ฉุนเฉียว ต้องอดทนเด้ หนักแน่นพร้อม ครับ เขาประสบกระทำ เขาว่ามา บางคนนี่ โอ้ย มันสบประมาทครู หรือว่าครูจะกลายเป็นลูกจ้าง ครูเป็นลูกจ้าง เรียกว่าเขาว่า คำว่าเรื้อจ้าง แต่ก่อน ซึ่งมันผิดเด้ครับ ผิดจริงๆ นี่คือครูกับนักเรียน นักเรียนเป็นผู้มียศถาบรรดาศักดิ์ปานใดก็ตาม ถ้ากับครูนี่ต้องนั่งเสมอกันเด้ ครับ ศิษย์สิเป็นกษัตริย์ก็ตาม เป็นลูกของกษัตริย์ เป็นลูกชายลูกสาวของกษัตริย์ก็ตาม เวลาสอนก็ต้องนั่งเสมอกัน นี่มันเป็น ครูนั่งฟังลูกศิษย์เด้ มันเป็นธรรมเนียมมาตั้งแต่สมัยพุทธเจ้าของเฮาที่ว่า ลูกเศรษฐีไปเรียนวิชามา ได้วิชาแล้ว พระราชาสิเรียนวิชากับลูกเศรษฐีต้องนั่งเสมอกัน กเตสิ กเตสิ กิง กรณัง อหัง เวตัง ชานามิ ชานามิ มันเป็นแนวนั้นอยู่แล้ว ครับ ครูกับโรงเรียนต้องนั่งเสมอกัน เพิ่นบ่ให้ครู ถึงว่าสิบ่มียศถาบรรดาศักดิ์ ก็สิให้นั่งต่ำกว่าบ่ได้ ต้องบ่ได้เคารพ มันเป็นการบ่เคารพ ครับ อันนี้คือเพิ่นว่าอดทนต่อถ้อยคำ หมายความว่าเรื่องที่นักเรียนบ่สนใจ นักเรียนเว้ากระทบกระทั่ง ครูก็บ่ให้ฉุนเฉียวต่อคำเว้าของครู ตลอดถึงคำสบประมาทของผู้ปกครองคือกัน ครับ ผู้ปกครองบางคนด่านี่บ่พอใจก็ด่านี่ด่าครู เป็นหยังคือสอนลูกข้าน้อยบ่ดี ลูกสอนลูกข้อยบ่ดี สอนให้ลูกข้อยบ่จักความ ถ้าลูกเพิ่นบ่ดีเขาก็มาโทษครูเลยบาด แต่บางเทื่อบางทีน่ะ ลูกอยู่กับครูบ่กี่ชั่วโมงครับ ทีนี้พ่อกับแม่นั่นหลาย ครับ แต่พ่อแม่ก็เอาลูกบ่ได้ เว้าลูกบ่ได้ ลงท้าย สุดท้ายก็มาให้ครู เวลาลูกเพิ่นสอบได้ ลูกเพิ่นเก่งก็ว่าลูกข้อย แต่ว่าถ้าลูกสอบบ่ได้ สอบบ่เก่งว่าครูสอนบ่ดี ตัวนี้ได้โดนหนักครับ มันก็เป็นครับ ครับ แล้วก็ตัวนี้มันมีมาแล้วพี่น้องครับ ที่เรื่องว่าผู้จัดการกับโรงเรียนครับ เอาโรงเรียนไปทำการ มันว่าไปชกมวยครับ ครับ เรียนไปชกมวย ไปดูแน่ พอไปมันได้เงินแน่ เขาท้าทายมา ท้าทายก็รับคำท้า เอาโรงเรียนไปชก บ่มีการพักครับ ชกมื้อนี้ก็ชก มื้ออื่นก็ชกอีก บางเทื่อชกมื้อนี้กลางวัน กลางคืนก็ไปชก มาราธอนขนาด บ่มีเวลาพัก นักเรียนนี่ครับ ซ้อมก็ต้องซ้อมตลอดเด้ ซ้อมก็ซ้อมอย่างหนัก เขาให้ซ้อมห้ายก นักเรียนต้องซ้อมเจ็ดยก ครับ ตื่นแต่ตี 5 ฮอด 3 โมงเช้าจั่งกินข้าว นักเรียนก็ต้องส่งต้องแล่น ครับ อยู่บ่ได้ แล้วบาดนี้มันเมื่อยครับคน มันเมื่อย มันฮ้อน เวลาพักก็บ่ได้พัก ถ้าสมมุติว่านักเรียนผู้ใดไปชกแล้วบ่ชนะครับ ไปแพ้คู่ต่อสู้ สิลงโทษก็มีอยู่หก ครับ ตบก็มี ส่วนมากสิตบ ตบแล้วก็ด่าว่าให้ ประจานทางโลกโซเชียล นักเรียนมันบ่ได้ใจออกครับ เพราะว่าครูบ่มีคุณธรรม นักเรียนใจออก เพราะว่านักเรียนบอกว่า บางครั้งบางทีความเหนื่อยของคนมันก็มีครับ กีฬามันก็ต้องมีแพ้มีชนะ แต่ว่าเป็นหยังคือบ่เอาชนะ เป็นหยังบ่ชนะ นักเรียนตอบว่าเขาก็มีตีนคือกันครับ เขาก็มีหมัดคือกันครับ เขาก็ซ้อมมา เขาก็เก่งกว่าเขา คือมันมี เขาก็เก่งคือกันนะครับ มันมีช่วงโอกาสที่เฮาก็เผลอ ช่วงโอกาสเขาก็เผลอ เขาก็เอาตอนเผลอ แม่น มันก็บ่ได้เก่งตลอด สุดท้ายมาก็ต้องถอยครับ คือบ่ถูก ถอยมันถอยหมด คณะกลุ่มของนักเรียนถอยหมด ถอยไปได้มากกว่า อยากตายไปเก็บ โอ้ย ประธานเดือดร้อนนะครับ นี่คือเป็นหลักการว่า คือ คือมีแต่สิเอา เจ้าของค่ายนี่โลภเกิน อยากได้เกิน อยากได้เกินครับ ตกแต่ละไฟแต่ละที เงินมันได้ ได้เงิน ต้องไปแข่งขันพนันขันแข่งกันแน่ ซึ่งค่า โอ้ย เดิมพันเนาะ เดิมพันแน่ เป็นหยังแน่ล่ะ ต้องได้อยู่ ได้หลายกอง สุดท้ายมาก็เอาแต่ผลประโยชน์ ถ้าผิดมาก็คือลงโทษ บ่ดูแล ดูแลอยู่แนวอื่น การดูกันอื่น แต่ว่าบ่ดูแลใจ สุดท้ายเป็นไป คือลูกศิษย์ก็บ่อยู่นำ ลูกศิษย์ก็ออกหนีไปเบิด นี่แหละมันเป็นผลที่ว่าผู้ดูแล ผู้ที่เป็นผู้จัดการในค่าย ผู้จัดการอยู่ในสถานการสอบ การฝึก การในค่าย มองบ่เห็น บ่รอบคอบ ใช้ถ้อยคำก็ใช้ถ้อยคำที่บ่ม่วน สุดท้ายมาเขาก็หนีจาก อันที่หก บัดนี้ คัมภีรัจจะกทังคตา คัมภีรัจจะกทังคตา แถลงเรื่องอย่างลึกซึ้ง ก็คือแก้ไข ใส่คำเว้าต่างๆ อธิ อธิบายเรื่องที่ละเอียดอ่อนให้เข้าใจง่าย ครับ เรื่องยากครับ บอกให้มันง่าย เข้าใจง่าย ครับ เรื่องที่บ่เข้าใจก็บอกให้เข้าใจ รู้จักวิธีการ เนี่ยก็บอกว่า ภาษา โดยของที่ความหมายของที่ให้เข้าใจง่ายเห็นชัดครับ เป็นไฟสองทาง ในภาษา ครับ เป็นผู้แตกฉานในภาษา ปฏิภาณ บอกให้เขาเข้าใจได้ง่าย ครับ การแจ่มแจ้ง ตัวนี้ครับ เพราะว่าธรรมดาเนี่ย ก็คือว่า มันขึ้นอยู่กับความสามารถของครูเลย การที่เว้าให้คนเข้าใจนี่ มันเป็นเรื่องที่ต้องใช้ความสามารถ คืออย่างผมคบกับหมู่ผู้หนึ่งอะ เว้าบ่ทันได้จบประโยค ไปคำใหม่ละ อันนี้ก็เฮ็ดให้ผู้ฟังเข้าใจยาก ครับ มันบางครั้งบางที ถ้าผูกประโยคบ่เป็น ลำบากนะครับ ครับ ภาษาการสื่อสาร มันสิมีว่า คันเว้าเรื่องหยังก็ ใคร อะไร ที่ไหน เมื่อไหร่ อย่างไร ใคร อะไร ที่ไหน เมื่อไหร่ อย่างไร อย่างบ่ได้นะครับ คือผูกมันเป็นคำอยู่ในหั้น ครับ อันใส่คำเฝือ คำเศษ คำเกินมากขึ้นนะครับ นะครับ บางเทื่อนะครับ สามเทื่อยังบ่ได้ประโยค คำเว้าจักคำอยู่ มันติดครับ ครับ มันติดเลย ครับ แน่นอน ในสมัยที่เฮาฝึกอบรมในการศิลปะการเป็นพิธีกรเป็นนักพูดนี่ ต้องมีผู้หนึ่งนั่งติ๊กคำเว้าอันใดที่มันเป็นเศษคำเว้าที่เป็นขยะคำเว้าที่มันเกิน ทุกคนครับ ทุกคนเป็นแนวนี้คือกันนั่นล่ะ ครับ เพราะว่าผู้ใดฝึกใหม่หัดใหม่ ทุกคนว่าเว้าบ่เป็น มันจะแม่นได้ครับ เว้าเป็น เป็นอยู่เว้า แต่ว่าเว้าให้มันเป็นสาระ ครับ บ่ได้ สำคัญเลย ฉะนั้นเป็นหยังจึงต้องมีวิธีฝึกฝน วิธีฝึกเว้า ต้องมี เขาเรียกพี่เลี้ยงเป็นผู้เทรนคำเว้าว่า ที่เว้าไป 10 นาทีนี่ ตัวใดควรตัด ตัวใดควรปรับปรุงแก้ไข ครับ ปานนั้นมีผู้สอนผู้อบรมปานนั้น มันก็ยังบ่ได้ดีเท่าที่ควร แม่น บางครั้งบางทีมันก็หลงก็ลืมไป ตามความจำ มันบ่ค่อยดี อันนี้คัมภีรัญจะ กัณหกัตตา แถลงเรื่องที่มืดที่ลุ่มลึกให้ละเอียดแจ่มแจ้ง ครับ เผยออกมา เขาเข้าใจเรื่องที่เขาเว้า อธิบายเรื่องที่เขาเว้าให้เขาเข้าใจ ข้อที่ 7 บัดสุดท้ายคือ โน จัตถาเน นิโยชเย ก็คือบ่ชักนำศิษย์ไปในทางเสื่อม ตัวสำคัญเด้ แม่นครับ ครูครับ บ่ชักนำศิษย์ไปในทางเสื่อม มีคำหนึ่งที่เคยได้ยินมา เขาไปสอนราชการ ไปสอนราชการที่จะออกไปปฏิบัติงาน ได้รับหน้าที่ราชการ เพื่อประชาชน เพื่อพี่น้อง เขาบอกว่ามันมีสองทาง คือการทำงานมีสองทาง เขาบอกหนึ่ง ถ้าผู้ใดอยากได้เกียรติ ผู้ที่บ่ได้เงิน ข้อที่สอง บัด ถ้าผู้ใดอยากได้เงิน แล้วก็เอาเงิน ผู้นั้นสิบ่ได้เกียรติ เกียรติที่บ่มีไร้เกียรติ แต่ว่ารวย เลือกเอาว่าสายเดียวสายใด ถ้าเอาสายเกียรติ เกียรติยศ เกียรติชื่อเสียง สิบ่มีเงิน ครับ มีเป็นเฉพาะที่เป็นเงินเดือน ถ้าเอาเงินบัด บ่มีเกียรติบัด เขาสิบ่ยกย่อง เขาสิ ก็เห็นกันอยู่เด้ หลายอย่างไปเอาไป ปัจจุบันก็เห็นกันซุมสิอยากเป็นนักการเมืองมียศมีเกียรตินั่นก็ โอ้ ทุ่มเงินว่าซั่น กว่าสิได้มาเบิดหลายล้าน ธรรมดา แต่ว่าหั้นบ่มีเงิน ได้เกียรติ ได้ยศ ไปไสก็คนยกย่องนับถือ เอาเป็น อบต. เป็นนายก เป็นกำนัน ผู้ใหญ่บ้าน ไปเบิ่งคอนเทนต์ เห็นคอนเทนต์เขาในติ๊กต็อก ในไลน์ ในหยังนะ มี อบต. เพิ่นร้องเพลง แต่ก่อนบ่อยู่บ่กิน มันบ่มีหยังสิกิน เจ้าว่าผัวเป็น อบต. พอแล้วก็มาหาย โอ้ย อบต. ใหญ่ อบต. ใหญ่ ครับ ที่หมอว่าเป็นซื่อๆ ก็เป็นซื่อๆ เนี่ย เป็น อบต. อิหยังก็ขายหมด อิหยังก็เบิดหมดอะ ย้อนว่าไปทุ่มใส่ อบต. ทุ่มใส่หยัง นายกทุ่มใส่ คือมันเป็นคำเว้าหนึ่งเด้ คนผู้มีเงินอยากได้เกียรติครับ ครับ อยากได้เกียรติ เขามีเงินหลายแล้ว เขาอยากได้เกียรติ คือ ก็เลย คือบางเทื่อมันก็บ่ได้มาพิจารณาว่าสาระของชีวิตในการที่อยู่จั่งใดให้มันได้มีความสุขที่สุด มันต้องพิจารณาทบทวนก่อน มันคือว่ามักบ่คือกันครับ แต่ก็มีอยู่ครับ บางคนที่ทุกข์เพื่องาน เพื่อช่วยเหลืออยู่ก็มีอยู่ ครับ แต่มันก็ เขาก็บ่รู้จักที่ละ เพราะว่าบ่มีหยังเนาะ บางคนได้มีอยู่ในใจ ครับ บางคนตั้งใจอยู่ เพื่อช่วยเหลือประชาชน ที่ก็อาจจะมีอยู่ แต่ว่าเขาก็บ่รู้จักครับ เป็น บอกว่า มัก ถ้าผู้ใดอยากได้เงิน เป็นงานบริการ อยากบริการสังคม บริการประชาชน ครับ มาเป็นแล้วเนี่ย มาเบิ่งว่าบางหม่องครับ บางหม่องเขาเจ้าเป็นเพื่อว่าเป็นแล้วเนี่ย เขาก็ต้องมีอาชีพเขารองรับเด้ ครับ อาชีพยังสิรองรับในการในงานเขา แนวนั้น ถามว่าผิดบ่ ก็บ่ผิด คือ กฎหมายบ่ให้ เป็นนักธุรกิจ มีฐานะ มีพรรคพวกบริวาร เวลามาบริหารงานมันก็ราบรื่นคล่องตัว แม่น มันก็ไป ได้ การเงินการหยังก็สะดวก แต่ว่าจะสิเป็นโกงเลยว่า เป็นขึ้นมาก็ดีแล้ว มาแจมกันทีหลังได้อีก ครับ แต่ว่ายังก็ดีครับ เพราะว่าบ่ให้ชักนำเป็นทางเสื่อม ความหมายของพ่อโตจัดทานี โยธเย ให้รู้สึกเป็นทางที่ดี ถ้ารู้สึกสิไปสูงไปต่ำ ก็บอกชักนำผู้ ถ้ารู้สึกสิไปในทางที่บ่ดี เพิ่นว่าโดยฐานะที่เป็นครูอีหลีนี่คือบ่ยินยอม ครับ บ่ยินดี ให้ลูกศิษย์กลับมาสู่เป็นบุคคลที่ดีได้ ครับ บ่ให้ถึงความเสื่อม บ่ให้ลูกศิษย์ไปหาความเสื่อม ถ้าลูกศิษย์จะเป็นไปสู่ความเสื่อม มันเป็นลูกศิษย์กลับมา หลีกเลี่ยงความเสื่อม ความเสื่อมนี่คือหยัง คืออบายมุขครับ อบายมุข การที่ดึงจิตไปสู่อบายมุข อย่างเช่นว่าคือ ที่เวลาเฮาอบรม เฮาก็มีคำกลอนสอนศีลธรรมนี่ว่า อบายมุขเป็นพิษร้ายทำลายชาติ มันสามารถเข่นฆ่าทุกคนหนา มันเป็นอันตราย ครับ ทั้งเด็กเล็ก หนุ่มสาว เฒ่าชรา เด้ ทำลายเบิด ครับ แต่ว่านี่ข้อสำคัญครับ คันถ้าว่าครู ถ้าครูชักนำในทางเสื่อมแล้ว โดยให้สิเป็นตกในอบายมุขแล้ว เรียบร้อยเลยครับ สิลงไปหมดเลย ยกเว้นว่าลูกศิษย์มันไปเอง ครูบ่สามารถห้ามได้ ครับ มันมีในสมัยก่อน มีในสมัยก่อน สมัยพ่อครูครับ มันว่ารับศิษย์ได้แค่สอง ศิษย์สอง แล้วก็มีผู้หนึ่งดี มีผู้หนึ่งบ่ดี ตลอดไป คือหมายความว่าถ้าสอนลูกศิษย์ สอนได้แค่สองคน บ่หลายกว่านั้น สองคนนี่ผู้หนึ่งต้องเป็นตำรวจ ผู้หนึ่งต้องเป็นโจรตลอดนะ ครับ สองคนแต่เพิ่นห้ามว่า ห้ามคือห้ามทำลายกัน ห้ามฆ่ากัน เป็นตำรวจกับโจรกัน ห้ามฆ่ากัน เพราะว่าเป็นสิทธิ์ของอาจารย์ ห้ามฆ่ากัน โดยที่มีสัญลักษณ์ไป อยู่ไสก็ตาม ถ้าจะอยู่สิทธิ์ก็จะห้ามฆ่าลูกศิษย์ของตัวเอง ห้ามฆ่ากันภายในอาจารย์ ที่อาจารย์ เป็นลูกไสก็ตาม ครับ มันจะมีสัญลักษณ์ไว้ บางคนก็ตัดชีวิตครับ ตัดชีวิต ครับ เฮามีเวลาเหลืออยู่ 7 นาทีครับอาจารย์ ครับผม เพื่อญาติโยมญาติธรรมทั้งหลายได้มีแนวคิดเพิ่มเติมในรายการธรรมศึกษาบูรณาการทางอากาศ หลายท่านที่เป็นลูกศิษย์ หรือว่าอาจจะเคยเป็นครูมาก่อน เกษียณแล้วก็มาเป็นครูของหลาน แต่ก่อนเป็นครูของลูก เป็นครูของลูกๆ หลานๆ ของคนอื่น แต่ตอนนี้เกษียณแล้วก็มาเป็นครูของลูกของหลาน สอนอยู่บ้านอยู่เฮือน แต่ก็ยังถือว่าเป็นผู้ที่มีคุณค่า เป็นผู้มีประโยชน์ เฒ่าแก่ชรามาก็ได้หยุดพัก เพิ่นมีกำหนดเกษียณก็ยังดีได้พักผ่อน แต่ว่าญาติโยมเพิ่นเกษียณนี่ เพิ่นยังได้ไปเล่นไปเลาะไปเที่ยวไปหั้นไปนี่ เพราะว่าเพิ่นยังมีกำลังแข็งแรงอยู่ แต่รุ่นเฮานี่เกษียณ 80 ปีนี่ ไปบ่ได้ก็มีเด้ครับ บอกว่าเกษียณแล้วอยากไปต่างประเทศก็ไปบ่ได้ เพราะเบิดแฮง ฮัลโหล เจริญพร ตั้งแต่ยังน้อยก็มีครูอยู่โรงเรียน เดี๋ยวนี้ก็มีครูอยู่ทางบูรณาการตลอด เออ หลายๆ หลายๆ กูรู ก็บ่ได้ลงหาครูคือกัน แม่นบ่ น้อยบ่ได้ลงไป ปกติเนี่ยไปอยู่ จ้ะ ไปงานต่างจังหวัด บ่ได้ไป บ่มีผู้พาไป เออ ส่งจิตส่งใจเอา จ้ะ บ่อยู่ไปทางใดก็บ่ได้ จ้ะ อยู่แต่บ่อน บ่เป็นหยัง ส่งออนไลน์ก็ได้ ซุมื้อสะดวก จ้ะ มีคุณแม่ จ้ะ ใส่มาเหิงเนาะ มันก็เหี่ยนไปเรื่อย เอามันใจไปทางไผทางมัน จ้ะ สาธุ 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 ขอให้สุขภาพแข็งแรง เป็นครูของลูกของหลานต่อไป ประสบการณ์นี้บางเทื่อก็ได้มาโดยเอาชีวิตเป็นเดิมพัน จั่งได้มาเป็นครูของลูกของหลาน การเรียนหลายนี่ก็ดี แต่ว่าช่วงนี้เปิดนักเรียนธรรมะ อะโล เจริญพร จ้า สาธุ โอ้ย อย่าสิไป ยังคิดฮอดเพิ่นอยู่ อุกอัง อ้าว รายการบอกข่าวชาวพุทธ จ้ะ แม่นความเพิ่น ค่าไฟบ่พอก็อุกอังอยู่หั่นผู้เดียว จ้ะ บ่เป็นหยัง มีใจก็พอ จ้ะ จ้ะ มีแต่ มีใจนี่ก็สุดยอดเลยค่ะ จ้ะ นี่ก็บ่มี แต่ก็อาศัยเอฟซีซอย ก็ได้มีโอกาสเป็นสะพานบุญเท่านั้นล่ะ สาธุ สาธุ จ้ะ าธุ สาธุ อนุโมทนาคุณแม่น้องหญิง เวลาเฮาสิเบิดครับ อาจารย์พระครูครับ เหลืออยู่ 1 นาที มีหยังฝากท้ายรายการครับ เป็นว่าเอามื้ออื่นครับ ครับผม กราบขอบคุณพระอาจารย์พระครูปริยัติญาณุการ เมตตาสาระธรรมะในมื้อนี้ เรื่องคุณสมบัติของครูเจ็ดประการ อนุโมทนาขอบคุณคุณดีโดดูแลภาพและเสียงทางสถานี อนุโมทนาญาติโยมญาติธรรมทุกท่านทุกคนที่ติดตามรับฟังทั้งโทรมาและบ่ได้โทร ขออานิสงส์แห่งบุญนำพา สุขภาพกายใจแข็งแรง เจริญในทานศีลภาวนา สำเร็จผลในสิ่งที่ตั้งใจปรารถนา ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร